އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އުޝާ. އަޅުގަނޑު މީ ބިއުޓީ ތެރަޕިސްޓެއް ޕްލަސް މޭކަޕް އާޓިސްޓެއް. އަޅުގަނޑު މި ދާއިރާއަށް ފުރަތަމަ ޝައުގުވެރިކަން އުފެދުނީ ސްކޫލް ދައުރުގަ ކުޑަކުދިންގެ މޭކަޕް ކޮށްދީ އެހެން އުޅުމުގެ ތެރޭގަ ދެން ފްރެންޑްސުންގެ މޭކަޕް ކޮށް. ދެން މޯލްޑިވްސް ޕޮލިޓެކްނިކުން 2017ގަ އިއުލާން ކޮށްފައިނީ ބިއުޓީ ތެރަޕީ ކޯހަކަށް. ދެން އަޅުގަނޑު ހިތަށް އެރި ޝައުގުވެރިކަން ހުންނާތީ ކޯހުގަ ޖޮއިން ވާން. ދެން އެގޮތުން ބައިވަރު މޮޑިއުލްތަކެއް ކިޔަވައިދިން. އެގޮތުން ޕެޑިކިއޯ، މެނިކިއޯ، ކަސްޓަމާ ރިލޭޝަން، ވޯކްޕްލޭސް ހެލްތް އެންޑް ސޭފްޓީ، ސެލިން، މޭކަޕް، ވެކްސިން، މަސާޖް އެންޑް ސްޕާ ތެރަޕީ، ދެން އައިބްރޯ ތްރެޑިން. ކޯހުގަ އުޅެމުން ދެން ޖެހުނީ އިންޓަރންޝިޕަށް ސެލޫނަކަށް ވޯކް ކުރަން ދާން. އެގޮތުން ވޯކް ކުރަން ދިޔައީ ސްޓައިލޯ ސެލޫނަށް. ސްޓައިލޯ ސެލޫނަށް ގޮސް އިންޓަރންޝިޕް ކުރުނީ ޝްރޭޔާގެ ވަރަށް ބޮޑު ހެލްޕެއް ލިބުނު އެއްޗިސް ދަސްކުރުމަށް. އެގޮތުން މޭކަޕާ، ފޭޝަލް އެއްޗިހިން ވަރަށް ބޮޑަށް ކިޔައިދިން ޝްރޭޔާ. ދެން ވަރަށް ބޮޑަށް ތެންކް ޔޫ ބުނަން ބޭނުން މި ފުރުސަތުގަ ޝްރޭޔާއަށް. ދެން އެތާގަ އިންޓަރންޝިޕް ނިމުނީމަ ޝްރޭޔާ ބޭނުންވީ އަނެއް ޖޮއިން ވާން އަނެއް ޖޮބްގަ އުޅެލަން. ދެން ޖޮބްގަ 3 މަންތްސް ވޯކް ކޮށްފަ ދެން ބިއުޓީ ތެރަޕީ ކޯހުގަ އުޅެމުން ޖޮބް އުޅުނީ ވެސް. ދެން ކޯސް ނިންމާފަ 1 އިޔާ 6 މަންތް ކޯހަށް ވީ ޓޯޓަލް. ދެން ކޯސް ނިންމާފަ ހިތަށް އެރި އަމިއްލަ މި ދާއިރާއިން ކުރިއަށް ދާން. ގޭގެއަށް ގޮސް ވޯކް ކުރިން އަނެއް ޕެޑިކިއޯ، މެނިކިއޯ، ފޭޝިއަލް، ދެން މޭކަޕްގެ އިތުރަށް މި އެއްޗިސްތައް އަނެއް ކުރީ. ދެން އެގޮތަށް ވޯކް ކުރަނިކޮށް ސްކިން ކޭންޑީން ލުބްނާ ޒާހިރު ލުބޫ މިސް އަޅުގަނޑަށް އޮފާއެއް ދިނީ އަނެއް ސްކިން ކޭންޑީގަ، ސްކިން ކޭންޑީ ޓީމަށް ޖޮއިން ވާން. ދެން އެގޮތުން އެ ޓީމަށް ޖޮއިން ވުމުގެ ސަބަބުން ސްކިންގެ ޕްރޮބްލަމްތައް ވަރަށް ބޮޑަށް އިނގިގެން ދިޔަ. އަނެއް ކްލާހުގެ ކިޔެވި އެއްޗިސްގެ އިތުރަށް ސްކިން ޓެސްޓް ކުރުމާ، އަނެއް އެތަނަށް އަންނާނެ އަނެއް ކަސްޓަމަރުން އެމީހުންގެ ސްކިންގެ ޕްރޮބްލަމްތައް އަޅުގަނޑު ހަމަ ޓެސްޓް ކޮށްފަ އެމީހުންނަށް ރިކަމެންޑް ކުރަން މިވަނި ޕްރޮޑަކްޓެކޭ އެންމެ ރަނގަޅުވާނީ ތި ފޭސްއަށް. އެގޮތަށް ވަރަށް ކިޔާދީ ހަދާ. ދެން ވަރަށް ބައިވަރު ފޭޝިއަލް އެއްޗިސް ހަދާފަ. ދެން ސްކިންއާ ބެހޭ ވަރަށް ބައިވަރު އެއްޗިހި އިނގުނީ ސްކިން ކޭންޑީގަ އުޅުނީމަ. ސްކިން ކޭންޑީ ޓީމްގަ ޖޮއިން ވެގެން އުޅެފަ ދެން އަނެއް ބޭބީއެއް ލިބޭތީ ހިތަށް އެރީ އަމިއްލައަށް ވޯކް ކުރަން، ޖޮބަށް ގޮސްގެން ވޯކް ކުރަން އުނދަގޫވާތީ. ދެން އަމިއްލަ ޕޭޖެއް ހެދީ އުޝާސް މޭކަޕްގެ ނަމުގަ. ޕޭޖެއް ހަދާފަ ގޭގެއަށް ގޮސް މޭކަޕް ބޭނުންވާ ކަސްޓަމަރުން ހަމަ އަޅުގަނޑު ގެޔަށް އައިސްގެން ވެސް ހަމަ މޭކަޕް ކުރާ ގޮތަށް. އެގޮތަށް ދެން ވަރަށް ސަޕޯޓް ލިބުނު އެގޮތަށް ފެށީމަ ވެސް. އެޕޮއިންޓްމަންޓެއް ހައްދަން ބޭނުންވިޔަސް ޕޭޖް ނަންބަރަށް މެސެޖް ކޮށްލަން ނޫނީ ޕޭޖްގަ އަނެއް ޕޭޖް ނަންބަރަށް ގުޅާލެވޭނެ. ދެން ގުޅާލާފަ އާއްމުކޮށް އެޕޮއިންޓްމަންޓް ހައްދާ އުޅެނީ 3 ޑޭސް ކުރިން. ދެން އެޕޮއިންޓްމަންޓް ހައްދާފަ އަޅުގަނޑު ބުނާނެ އެމީހެއް ކައިރީގަ އަނެއް ރެޑީވަން ވީ ގޮތާ އެއްޗިހިން. ދެން އަބަދުވެސް މޭކަޕް ކުރުމުގެ ކުރިން ކޮންކަހަލަ އޮކޭޝަންއަކަށްތޯ ދެން އިވެންޓްތަކުގެ މައުލޫމާތު ހޯދާލާ، ކޮންކަހަލަ ޑްރެސްއެއްތޯ ލަނީކީ، ކޮންކަހަލަ މޭކަޕެއްތޯ ބޭނުންވަނީ، ހުރިހާ މައުލޫމާތެއް އަހާލަން މޭކަޕް ކުރަން އައުމުގެ ކުރިން. ދެން މޭކަޕް ކުރަން އެއްދުވަސް ކުރިން ވެސް ގުޅާލަން ހުރިހާ ކަމެއް އޯކޭ ވިތޯ ބަލާލަން، ޓައިމްއާ އެއްޗިހިން ބަލާލާށާ އެއްކޮށް. ރަށްރަށަށް ގޮސްގެން މޭކަޕް ކޮށްދިން. ދެން ކުރިއަށް އޮތްތާވެސް އަޅުގަނޑު ވިސްނާ ހަމަ ރަށްރަށަށް ގޮސްގެން މޭކަޕް ކޮށްދީ އުޅެން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މިހާރު މޭކަޕްގެ ބައި ބޮޑަށް ކުރަނީކީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ބިއުޓީގެ އިތުރު ކަންތައްތައް ހަމަ ގޭގެ ގޮސްގެން ކޮށްދޭ ގޮތަށް އަޅުގަނޑު އެބަ ހުރި ވިސްނުން. ކުރިއަށް އޮތްތާގަ ހަމަ އަޅުގަނޑު ގެޔަށް އައިސް ބޭނުންވާ މީހަކު ހަމަ ގެޔަށް އައިސްގެން ބޭނުން، ގޭގެ ދާން ބޭނުން މީހުން އެ ގޭގެ ގޮސްގެން ވެސް އަޅުގަނޑު ހިދުމަތް ދޭން އެބަ ވިސްނަން. މޭކަޕް ކޯސް ހަދާއިރު ވަރަށް މުހިއްމުވާނެ ކަސްޓަމާ ރިލޭޝަން އެއްޗިހިން ކިޔަވާލަން. އެއީ ކަސްޓަމާއާ ދޭތެރޭ އޮންނަން ޖެހޭ ގުޅުން ވަރަށް މުހިއްމު ވާނެ. ކަސްޓަމާއާ ޑީލް ކުރަން އިނގެން ޖެހޭނެ. އެކި މިޒާޖުގެ މީހުންތަކާ ދިމާވާނެ. އެހެން އެމީހުންނާ ޑީލް ކުރަން ވަރަށް އިނގެން ޖެހޭނެ. ދެން ފްރެންޑްލީ ވާން ވެސް ޖެހޭނެ. މިސާލަކަށް އަނެއް ގެއަށް މޭކަޕް ކުރަން އައިސްގެން އުޅޭއިރުވެސް އެހާ އަނެއް މޭކަޕް އާޓިސްޓް އެހާ ފްރެންޑްލީ ނޫން ވެއްޖެއްޔާމު އޭނަ އެކަ މިސާލަކަށް ރަނގަޅު ކޮށްލަން ބޭނުންވާ ތަނެއް އިނދެދާނެ މޭކަޕް ކުރާ ގަޑީގަ. ދެން ބުނަން ނުކެރޭ ގޮތްވާނެ އެހާ ފްރެންޑްލީ އާޓިސްޓަކަށް ނުވަންޏާމު. އެހެންވީމަ ވަރަށް ފްރެންޑްލީ ވާން ޖެހޭނެ މޭކަޕް ކުރާއިރު. އެފަހަރު ޓްރީޓް ކުރާ ގޮތުން ވެސް ހަމަ ކިތަންމެ މޮޅު މޭކަޕް އާޓިސްޓެއްގެ ކާރިއަށް ވެސް ހަމަ ނާސް ހުރެދާނެ މޭކަޕް ކުރަން. އެހެންވީމަ ވަރަށް މުހިއްމުވާނެ މީހަކަށް ޑީލް ކުރާއިރު ވީހާވެސް ރީއްޗަކަށް މީހަކަށް ޑީލް ކުރުން. ވޯކްޕްލޭސް ހެލްތް އެންޑް ސޭފްޓީއަށް ބަލާލާނަމަ، މޭކަޕް ކުރާއިރު ގެންގުޅޭ ޓޫލްސްތައް، ބްރަޝް އެއްޗިހި ވެސް ޖެހޭނެ ވަރަށް ކްލީން ކުރަން. ކޮންމެ މީހަކަށް ބޭނުން ކުރާއިރު ވެސް ޖެހޭނެ އޭތި ކްލީން ކޮށްފަ. ދެން ސްޕޮންޖް އެއްޗިހިން ވެސް ކޮންމެ މީހަކަށް ސްޕޮންޖް ކޮޅެއް އިންނަން ޖެހޭނެ. ކޮމްފަޓަބަލް ވާނެ އަނެއް މި އެކަކު ބޭނުންކޮށްފަ ހުންނަ ސްޕޮންޖް ކޮޅު ބޭނުން ނުކުރާކަން އިނގޭނެ އޭނަ މޭކަޕް ކުރާ ގަޑީގަ. އެގޮތަށް ވަކިކޮށްފަ ބެހެއްޓީމަ. ކޮންމެ ތާކަށް މޭކަޕް ކުރަން ދިޔަސް ދެ މޭކަޕް ތިން މޭކަޕް އަޔަސް އެގޮތަށް ވާވަރަށް އެއްޗިސް ހިފައިގެން ދިޔުން ވަރަށް މުހިއްމުވާނެ. ދާއިރާއިން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ މޭކަޕްގެ ބައި އިތުރަށް އަދި ކިޔަވައިގެން، ބިއުޓީގެ ބައި ވެސް އިތުރަށް ކިޔަވައިގެން ހަމަ މި ދާއިރާ ކުރިއަށް ދިޔުން. އަދި އޭގެ އިތުރުން ފޮޓޯގްރަފީ ހަދަން ބޭނުންވަނީކީ. އެއީ މޭކަޕްކޮށް ނިންމާލާފަ އަމިއްލަ ފޮޓޯ ނަގާލީމަ ހިތްހަމަޖެހުން ލިބޭ. ބައެއް މީހުން ނަގާ ފޮޓޯތަކުން އެކަ މޭކަޕްގެ ރީތިކަން ވެސް ބައެއް ފަހަރަށް ނުހުރޭ. އެހެންވީމަ ބޭނުން އަމިއްލަ މޭކަޕް ކޮށްލާ ނިންމާލާ އަމިއްލަ ފޮޓޯ ނަގާލީމަ ބޭނުންވާ ގޮތަކަށް ނެގޭ. އެހެންވީމަ ފޮޓޯގްރަފީ ކޯސް ވެސް ހަދަން ބޭނުންވޭ މި ދާއިރާ. ދެން މި ދާއިރާ ޝައުގުވެރިކަން ހުންނަ ކުދިންނަށް ބުނެލަން ބޭނުންވަނީކީ، ޝައުގުވެރިކަން ހުންނަންޏާ ހަމަ ކުރިއަށް ދާށޭ. ވަކި މޭކަޕް އެކަނި ކިޔަވާފަ އެހެން ދާއިރާއަކަށް ލައިކް ވިޔަސް ހަމަ އެ ދާއިރާއަކަށް ވެސް ދާންވީ. ވަކި މޭކަޕް ދޫކޮށްލާކަށް ނުޖެހޭނެ. ހަމަ ހިތްވަރު ހުރިއްޔާ ހަމަ ތިން ހަތަރު ދާއިރާ ވެސް ހަމަ ކުރިއަށް ދެވިދާނެ. ހަމަ ހިތްވަރޭ އޭގެ އެންމެ މުހިންމީކީ. މި ދާއިރާއިން އެންމެ ސަޕޯޓް ލިބެނީ ފެމެލީގެ ފަރާތުން، ފްރެންޑްސްގެ ފަރާތުން. ދެން އޭގެ އިތުރަށް އަދި ވަރަށް ބޮޑަށް ތެންކް ޔޫ ބުނަން ބޭނުންވޭ ލެންސް އާޓް ފޮޓޯގްރަފީއަށް އަޅުގަނޑުގެ މޭކަޕްތައް ފޮޓޯ ނަގައިދީ އުޅޭތީ. ދެން މި ފުރުސަތުގެ ހަސްބެންޑަށް ވެސް ވަރަށް ބޮޑަށް ތެންކް ޔޫ ބުނަން ބޭނުންވޭ މޭކަޕްތަކަށް ދާއިރު ބޭބީ ބަލަދޭތީ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ.